폐렴은 호흡기 감염으로 인해 발생하는 질병으로 바이러스나 세균으로 인해 발생합니다. 주요 증상은 기침, 가래, 가슴 통증, 호흡곤란, 발열 등이 있습니다. 가래는 색깔이 변하거나 무취한 것보다 분비물이 어두운 색을 띠는 경우가 많습니다. 호흡곤란이나 가슴 통증이 심하다면 즉시 의료진과 상담해야 합니다. 또한 노인, 어린이, 만성 폐질환을 앓고 있는 사람들은 폐렴에 노출될 경우 위험이 더 커집니다. 따라서 호흡기 감염을 잘 예방하고 적시에 치료를 받는 것이 중요하니 주의해야 합니다.